สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของแม่จ๋านะครับ เพิ่นฝันดีพี่น้องนะครับ ฝันแบบใดก็ลองไปติดตามกันว่าฝันดีคัก น่าจะมีโชค น่าจะเป็นไทย บ่ไทยก็ลาวมื้อแลงนี่ล่ะ มั่นใจคักเพิ่นว่าฝันแบบนี้น่าจะมีโชค ลองไปฟังกันว่าเพิ่นฝันแบบใดกันครับ หนูฝันเห็นมดดำแหมตะหลวย หนูก็เลยว่าโทรหาตะหลวยมันก็น่าคือฝันแนวนี้ซั่นดอก เป็นมดดำบ่ติครับ จ้า มดดำ อุ้ย เกาะนำแขนนำขา กัดนำแขนนำขาหนูนี่ เต็มอยู่ อยู่พื้นนี่เต็มอยู่เป็น โอ้ย ดำเผือกเมือกอยู่เต็มอยู่แหม หลายคักบ่ติครับ หลายจ้า หนูบัดเบิ่งอันมื้อเช้านี่เบิ่งทำนายฝันว่า สิได้โชคได้ลาภ สิได้เลื่อนยศเลื่อนตำแหน่ง สิมีโชคมีลาภซะนะ แม่นๆ เกี่ยวกับมด เกี่ยวกับผึ้ง เกี่ยวกับสัตว์น้อยๆ กินหนอนนั่นสิ ที่คิดสิมีโชคเด้ มีอัน 11 กับ 19 พะนะ 119 11 พะนะ ในทำนายฝันน่ะ จ้า หนูก็เลยว่ามันแม่นบ่ โทรหาตะหลวยแล้วตีให้ก็น่าสนุก เออ มดก็สิหนึ่งอะเนาะ หลายก็สิ 11 คือว่าหั่นล่ะ 11 มัน 19 เกิดบ่ลาว 19 16 มดนี่มันจะขานะ แม่นบ่ หนูก็เลยลองโทรหาตะหลวยเบิ่งนี่ล่ะ ห่ามันโชคมันหมานซะดอก มดก็สิหกมั้งเนาะ จ้ะ เป็นหวยใหญ่ก็ได้ หวยลาวก็ได้เนาะ แนวทางเนาะ แม่นๆ ครับ แม่น ว่าหนูฝัน ก็ว่าเจ้าของฝันดีนะ ก็ได้ว่าโทรหาตะหลวยเบิ่งก็น่าห่าลาวตีถืกซะดอก ครับผม เอาไทยลาวเนาะ เอาลาวไทยเนาะ ลาวก็คือมื้อนี้ ไทยก็คือ จ้ะ อายุหนูก็ 42 เกิด พ.ศ. ใดครับ 2527 2527 เนาะ จ้ะ 27 มันก็ดังอีก เด้ ดังบ่ ดัง เลขดังจ้ะ 27 เป็นเลขอายุน้องฮารุน อ๋อ อายุ โอ้ บ่จักแล้วเนาะ อายุแม่จ๋าเนาะ จ้ะ อายุแม่จ๋าก็ 42 จ้ะ พ.ศ. ก็ 2527 เนาะ จ้ะ ครับ เลขที่ตีคือ 11 กับ 19 จ้ะ เออ 19 กัน 16 เนาะ จ้ะ กันแน่ 16 มันตีกระดกขึ้น เออ เพราะว่ามดมันก็อาจจะเป็นหกขาวะ จับมันผิดความหกขาแล้วก็ เออ ลองเบิ่งเนาะจ้ะ ครับผม แม่จ๋าให้เน้นตัวใดวงเนี่ย อันนี้จ้ะ ให้เน้นๆ ตัวใดถ้าเขา มันสิบ่ออกอายุหนูบ่ แต่ว่าหนูก็มัก 42 กับอัน 11 นั่นแหล้ว 2 11 เนาะ จ้ะ ก็ขอให้โชคดีนะแม่จ๋า เป็นเลขไทยเลขลาวเนาะ จ้า ปังๆ หมานๆ ทุกสู่ทุกคนนะจ้ะ ขอบคุณหลายๆ ครับแม่จ๋า สายด่วน จ้า สวัสดีค่ะ ครับ สวัสดีครับ ขอบคุณหลายๆ ครับ